নিজর হতা এনর দ্বারাই নিজর ফায়দা হদ্দুর অইল, দুনিয়াবি ফায়দা হদ্দুর অইল, আখেরাতর ফায়দা হদ্দুর অইল, নাকি আখেরাতর ক্ষতি অইল? আঁর হতা এনর দ্বারাই অফর মুসলমানে হনো হষ্ট ফাননি হনো? আঁর হতা এনর দ্বারাই অফর মুসলমানর আরেক ভাইয়র দিলর মাইদ্যে হনো হষ্ট লাইগ্যে নি হনো? এরকম হতা ইয়ান হইবার সময় মাইদ্যে চিন্তা ভাবনা গরিয়েরে হন ফরিবো। এতল্লা কবি কি হয়, جراحات السنان لها التئام، جراحات السنان لها التئام، ولا يلتام ما جرح اللسان، ولا يلتام ما جرح اللسان. কবি হদ্দে মানুষ, হদ্দে তরবারির আঘাত খাইলে, তলোয়ারর আঘাত খাইলে, এরকম শরীরর মাইদ্যে যে হনো কিছুর আঘাত খাইলে, ইয়ান ভালা গরিবার মতো ব্যবস্থা আছে। ইয়ান সিলাই গরনর দ্বারাই ভালা অই যায়গই, ব্যান্ডেজর মাধ্যমে ভালা অয়, এভাবে ট্রিটমেন্ট গরনর দ্বারাই ভালা অয়। কিন্তু মুখর হতা ইবা এমন ভাবে বন্দুকর গুলিত্তুনও বড় মারাত্মক। হদ্দে মুখর হতা ইবা এরকম দর হতা হই দে অফর মুসলমানর অন্তরর মাইদ্যে যাইয়েরে এমন ভাবে লাইগ্যে দে, অফর মুসলমান ইবা এমন ভাবে হষ্ট ফাইয়ে দে, এমন ভাবে আঘাত ফাইয়ে দে, তার আঘাত ইয়ানর মাইদ্যে, তার হষ্ট ফাইয়ে দে, এই হষ্ট ইয়ানর মাইদ্যে ব্যান্ডেজর হনো সুযোগ নাই, তার আঘাত ইয়ানর মাইদ্যে সিলাই গরিবার হনো ব্যবস্থা নাই, তার আঘাত ইয়ানর মাইদ্যে এরকম দুনিয়াবি হনো ট্রিটমেন্ট গরিবার হনো সুযোগ নাই। এ হতাল্লাই কবি হদ্দে, جراحات السنان لها التئام، ولا يلتام ما جرح اللسان. হদ্দে হতার আঘাত ইবা অনর তরবারির আঘাতত্তুনও বড় মারাত্মক। এরকম এ হতাল্লাই হতা হইবার সময় মাইদ্যে চিন্তা গরন ফরিবো। আঁর হতা এনর দ্বারাই অফর মুসলমানে হনো হষ্ট ফাননি হনো? আঁর হতা এনর দ্বারাই আঁর আমলর মাইদ্যে হনো ঘাটতি অননি হনো? এরকম আল্লাহ তাআলা যে জবান দান গইজ্যে, এই জবান ইয়ানর কি গরন ফরিবো? শুকরিয়া আদায় গরন ফরিবো। শুকরিয়া আদায় গইত্তো যাইয়েরে হতা হইবার সময় মাইদ্যে হতা ইয়ান চিন্তা ভাবনা গরি হন ফরিবো। এ হতাল্লাই রসুলর হাদিস, قال رسول الله صلى الله تعالى عليه وسلم: من يضمن لي ما بين لحييه وما بين رجليه أضمن له الجنة، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর নবী বয়ান ফরমার, যে আঁর উম্মতর নর নারী, যে আঁর উম্মতর মাইফুয়া মরতফুয়া, দুইয়ান জিনিসর জিম্মাদারি নিবো, দুইয়ান জিনিসর হেফাজত গরিবো, আমি বিশ্ব নবী তাল্লা বলিয়ারে জান্নাতর জিম্মাদারি নিলাম। সুবহানাল্লাহ। রসুলে বয়ান ফরমার, এক্কান অইলদে নিজর জবানর হেফাজত গরিবো, দ্বিতীয় নম্বর অইলদে নিজর লজ্জাস্থানর হেফাজত গরিবো। এই দুনুয়ান হদ্দে যে আঁর উম্মতর মাইফুয়া মরতফুয়া অপব্যবহার ন গরিবো, হেফাজত গরিবো, সংরক্ষণ গরিবো। রসুলে বয়ান ফরমার, হদ্দে এই উম্মত ইবার জান্নাতর জিম্মাদার আঁই নিলাম, সুবহানাল্লাহ। সবচাইতে বড় এক্কান গুনাহ, যেই গুনাহগান জবান দিয়েরে গরা যায়, ইয়ান অইলদে গিবতর গুনাহ, গিবতর গুনাহ। গিবত কত বড় মারাত্মক। হদ্দে গিবত কারে হয়? গিবত অইলদে উগ্গুয়া মুসলমানে আরুগ্গুয়া মুসলমানর এন এক্কান দোষ আরুগ্গুয়া মুসলমানর হাঁছে বর্ণনা গরন, যেই দোষ্যান তে গইজ্যে তার হানত যাইলে ইবা হষ্ট ফাইবো। এক মুসলমানর এক্কান দোষর হতা আরেক মুসলমানর হাঁছে বর্ণনা গরন, ইয়ান অইলদে গিবত। যেই দোষ্যান বাস্তবে তে গইজ্যে এবং তে ফুনিলে মনর মাইদ্যে কি আইবো, হষ্ট আইবো। এরকম ইয়ানরে হদ্দে গিবত।